చిరంజీవి అంటే తప్పులేదా? పొట్టి బట్టలు కట్టావో బట్ట బయలే బండారాంగన్నారు. శివాజీ అంటే తప్పా? నాగబాబు నెటిజన్స్ ఫైర్ ఒకర్ని తప్పు పట్టేటప్పుడు దానికి అర్హులమా కాదా అన్న సంస్కారం నాగబాబుకు లేదు. శివాజీ చేసిన వ్యాఖ్యలను నాగబాబు ఖండించారు. అయితే శివాజీ మద్దతుదారులు నాగబాబును ట్రోల్ చేస్తూ చిరంజీవి హే జానా పాటలోని సాహిత్యాన్ని ప్రస్తావిస్తున్నారు. పొట్టి దుస్తులపై చిరంజీవి చెప్పిన మాటలను నాగబాబు అభిప్రాయాన్ని పోల్చుతూ ప్రజలు విమర్శిస్తున్నారు. ప్రస్తుతం టాలీవుడ్లో మహిళల వస్త్రధారణపై పెద్ద ఎత్తున చర్చలు జరుగుతున్నాయి. నటుడు శివాజీ ఇటీవల హీరోయిన్ల డ్రెస్సింగ్ పై చేసిన అసభ్యకరమైన వ్యాఖ్యలు ఇంకా ప్రకంపనలు సృష్టిస్తూనే ఉన్నాయి. ఈ వ్యవహారంలో కొందరు శివాజీకి సపోర్టుగా నిలుస్తుంటే మరికొందరు తీవ్రంగా ఖండిస్తున్నారు. రెండు వర్గాలుగా చీలిపోయి సోషల్ మీడియాలో విమర్శలు ప్రతివిమర్శలు చేసుకుంటున్నారు. ఎవరి వాదనలను వాళ్లు సమర్థించుకుంటున్నారు. అయితే ఇప్పుడు ఈ వివాదంలో ఓ వర్గానికి మెగా బ్రదర్ నాగబాబు టార్గెట్ అయ్యారు. శివాజీ వ్యాఖ్యల్ని తప్పుబట్టిన సినీ ప్రముఖులలో నాగబాబు కూడా ఉన్నారు. ఆడవాళ్లు ఇలాంటి దుస్తులే ధరించాలని చెప్పడానికి ఆయనకు ఏం హక్కు ఉందని ప్రశ్నించారు. ప్రతి ఆడపిల్లకు ఆత్మగౌరవం ఉంటుందని, వాళ్లు మోడ్రన్ దుస్తులు వేసుకోవడం తప్పు కాదని అన్నారు. మహిళలపై జరుగుతున్న అత్యాచారాలకు వాళ్ల డ్రెస్సింగ్ కారణం కాదని, మగవాళ్ల క్రూరత్వం వల్లే జరుగుతున్నాయని పేర్కొన్నారు. సమాజంలో ఆడపిల్లలు ఇలా ఉండాలి అనే చెప్పేవాళ్లకి చెప్పు తీసుకొని కొట్టేలా సమాధానం చెప్పాలని సూచించారు. మహిళల డ్రెస్సింగ్ అంశంపై తన అభిప్రాయాన్ని తెలుపుతూ సోషల్ మీడియాలో నాగబాబు ఓ వీడియోను విడుదల చేశారు. అయితే ఈ విషయంలో నాగబాబును శివాజీ మద్దతుదారులు ట్రోల్ చేస్తున్నారు. శివాజీ అన్నదాంట్లో తప్పేమీ లేదని, 2 పదాలు మాత్రమే తప్పుగా దొర్లాయని, అందుకు ఆయన క్షమాపణలు చెప్పారని అంటున్నారు. మహిళలను పద్ధతిగా దుస్తులు ధరించమని చెప్పడం తప్పు ఎలా అవుతుందని ప్రశ్నిస్తున్నారు. గతంలో ఆయన సోదరుడు మెగాస్టార్ చిరంజీవి తన సినిమాలో మహిళల వస్త్రధారణని ఉద్దేశిస్తూ ఓ పాట పాడారనే విషయాన్ని గుర్తు చేస్తున్నారు. ఆ పాటని సోషల్ మీడియాలో షేర్ చేస్తూ నాగబాబుని ట్రోల్ చేస్తున్నారు. చిరంజీవి హీరోగా నటించిన జై చిరంజీవి సినిమాలో హే జానా అనే పాట ఎంత పాపులర్ అయిందో చెప్పాల్సిన పనిలేదు. అందమే ఎంతున్నా దాచుకో కొంతైనా, చీర కడితే సింగారం, బోని చుడితే వయ్యారం, పొట్టి బట్టలు కట్టావో బట్టబయలే బండారం, గోదాట్లో కలపకు ఆచారం, చీకట్లో చేయకు సంచారం, జబ్బపైన టాటూలు, జామురాతిరి పార్టీలు, కట్టుబాట్లకు వీడ్కోలు, కన్నవాళ్లకు కన్నీళ్లు, ఆ అంటే అమ్మాయి అపురూపం మీరోయి, అపహాస్యంగా మారొద్దుగా.